আইছি বহুত দৌড়াইয়া, বহুত পরেশানি করিয়া। এখনো যাইতাম আবো দিন। প্রত্যেকখানো সময় সর্বোচ্চ 10 থাকি 5 মিনিট। আর ইখান বেউর এলাকা, নিজর এলাকা, হকলে মায়া করইন। আর কই যদি একবার যাই না, তে তো দুয়ার থাকি পরে পড়ে দিবে। এ আমার মা বইন অকল, তুমিতাইন বাসা বাড়ি থাকি দিলর কান দি হুনো, তুমিতাইন দোয়া করবায়। পুরুষ অকলেও দোয়া করবা, মহিলা অকলেও কিতা করবা? মুরব্বিয়ানে কেরাম অকলেও দোয়া করবা। দোয়া করবা না ইনশাআল্লাহ? রোজা মাসে হারে কান্দা, রোজা মাসে হারে কিতা? কান্দা। রোজা মাস আওয়ার বাদে আমরা রোজাগুলা পুরাপুরি ভাবে রাখতাম, চেষ্টা করুন। পাঁচ ওয়াক্তর নামাজ গুরুত্ব সহকারে জমাতের সাথে পুরুষ অকলে আদায় করতাম, চেষ্টা করুন। আর যে আমলর কথা আমি বারবার কইয়ার, এই এলাকার যেনো বইয়ার বা যেনো যাইয়ার, যে রোজা মাসো তাহাজ্জুদর নামাজ খানোর আমরা আমিল বনি দিতাম, অর্থাৎ তাহাজ্জুদর নামাজটা পড়নেওয়ালা বনি দিতাম। ফাজিল ঘুম থাকি উঠাও লাগের না, ফাজিল পানিও ছানা লাগের না। কারণ ঘুম থাকি উঠিয়া ফতা খাইতায়, ফতা খাইলে আত ধুইতায়, মুখ ধুইতায়, অউ সময় যদি উজু পড়িলাও, তাইলে ভাত তরকারি রেডি করতে করতে 60 রেখাত কমসে কম তাহাজ্জুদর নামাজ পড়া যাইবো নি? পড়া যাইবো নি? যাইবো। যদি যায় আর পড়িলায়, তে নবীজি ফরমায়, "صلوا بالليل والناس نيام تدخلوا الجنة بسلام।" নিরাপদে বেহেশতো যাইবো। নিরাপদে বেহেশতো যাইবো। কি সুবহানাল্লাহ কও না একবার। তে নিরাপদে বেহেশতো যাইবার ছোট মোটো একটা আমল, আবার ই আমল করবার লাগি আল্লায় পথ আগুয়াইয়া দেয়। কারণ ফতা খাইবার সময় আত আনা ধইয়া কেউ খায় নি, মুখ আনা ধইয়া কেউ খায় নি, এত কাম আগুয়াইয়া দেন না নি। এর বাদে যদি বন্দায় ঠক খায় পড়ে না, আল্লাহর বান্দিয়ে ঠক খায় পড়ে না, তাইলে বুঝতে অইবো এর ভাগ্য ভালা। তাহাজ্জুদর নামাজ খান পড়বো, চেষ্টা করবো। মুহতারাম হাজিরিন, আলোচনা শুনে আমার মনোয়ার সাবর, এমনে দেখতে দেখরা তো সাইনবোর্ড কি পর্যন্ত তোলা, এই বয়সে অন্তত পক্ষে এক 10 বছর ছোট অইবা। ভালা লাগে বিষয়টা। আলিম, আমরার বড় মায়া, বড় মায়া, আলোচনাও খুব সুন্দর, খুব সুন্দর আলোচনা। আমি দোয়া করি আল্লায় ইলম ও আমলো বরকত দেন, হায়াত ও আমলো বরকত দেন, হালাল রুজির মধ্যে আল্লায় বরকত দেন। কই আমিন। আর ইনো মসজিদ এখান আধাখান লড়তাই, ইতা কাম করবা সারা আমার মনোয়ার সাথে। আমি ই সড়কো যাইবার ফুরসত নাই, কারণ এখন যাইতাম বালাউর, এর মাঝে যাইতাম বারোয়ার, এর মাঝে রইছে উজিরপুর, এর মাঝে মাঝখানো আবার কতখানো তুমার সালামও করা লাগে। আগে তো যেই বাইতা লাগা, বলতে মুফতি সাব দোয়া করেন জানি, আমরা মুফতি সাবর দোয়ার কামে ধরছি। আল্লাহু আকবার, হকলে কও, আল্লাহু আকবার। জি অয়, জি অয়। মসজিদ ইখানোর কাম অইতো, আমরা হকল শরিক অইতাম, রাজি আছি না? রাজি আছি না? আমি পুরা ফাউন্ডেশনটা তুলিয়া, মাইকটা তুলিয়া দিয়া গিয়া, তার না তো। একজন বন্দায় পয়লা তুললেন না, কারণ এখন মাস চলে শাবান মাস। আবার শাবান মাসর একেবারে কান্দা লইলিছে লাইলাতুন নিসফি মিন শাবান। মনে হয় আগামী কি বারে পড়ে? সোমবারে নায়, মঙ্গলবারে। মঙ্গলবারে দিন তো রাইত। তবে আইজ এক মঙ্গলবার কিছু দিন এক সপ্তাহ। লাইলাতুন নিসফি মিন শাবান। একবার কও না আল্লাহ। فقوموا ليلها وصوموا يومها، فإن الله تبارك وتعالى ينزل فيها لغروب الشمس إلى السماء الدنيا. হায় রে হায়। আল্লায় এখানে কিছু কথা ডাকিয়ে কয়, "তোমরা যদি কেউ আসো নি, গুনাহ করি গেছো, আমার কাছে মাফি চাও, মাফ করি দিই।" আর কত মুসলমান, একজন বন্ধু লাভ করলাম, কইবে না, আমি 10 ব্যাগ সিমেন্ট দিয়া পয়লা আমার নাম সামনে। দেখি কে পয়লা আসে। মাশাআল্লাহ, নাম কি তার? জি, নাজিমুদ্দিন। আল্লাহ কবুল ফরমাও। 2 নম্বর আব্দুস সালাম। এখন জোরে তকবীর দিবানি। নারায়ে তকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। 10 গুনা কত অইছে? 3 নম্বর 10। কে আছো? মসজিদর ঘরর কাম অইতো। মাশাআল্লাহ, আমার ইয়ে সালেহ আহমদ। আল্লাহ কবুল ফরমাও। আমিন কইতা না? যেইন আমিন কইতা না, বুঝবায় ইন বেজার। আর বেজার অইলে বুঝবায় খাতির তার মিস্টার ইবলিসর লগে। নাউজুবিল্লাহ কও না একবার। 3 10-এ 30 পাইছি, আর এখন আরক জনর আছিল ওয়াদা কিন্তু 10,000। দিতে ইচ্ছে 10,000। 10,000-এ আরো 20। নাকি তারে বলবো? বলা নাই নি? শহীদ আহমদ চৌধুরী প্রবাসী 1 লক্ষ টাকা দিল। তার আব্বা আম্মার লাগি দোয়া করবো। নারায়ে তাকবীর। ও তো ওই 1 লাখ তাকবীর। এটা তো 5,000। সুবহানাল্লাহ। তো জুড়ে একবার বলেন, নারায়ে তাকবীর। শহীদ আহমদ তোমার আল্লাহর এক বান্দা, তাইন 1 লক্ষ টাকা দিবা মা বাবার মাগফিরাতের জন্য। আল্লাহ মা বাবার কবররে বেহেশতের বাগান বানাই দিবা। জি, শহীদুল্লাহ আর সৈফুল্লাহ ওয়াদা কত? 5,000, 6,000 আদায় করেছেন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। তে আমি 3 10-এ 30-ও আটকেছি, 4 10-এ 40 হয়ে গেছি। দেখি কোন ভাগ্যবান বান্দা। মাশাআল্লাহ, নাম কিতা রে বাবা? আব্দুল আলিম। আসাদ আলী। ওখানে লইয়া তো নেটওয়ার্ক বিজি হয়ে গেছে। আসাদ আলী সাহেব, বলো নাই নি? আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, 4 10-এ 40, 50 হইতে কত বাকি? মাত্র 10 নি? ইয়া আল্লাহ, জানিয়ার না কারে দি আল্লাহ ই 50 পুরাইয়া লইব। যারে দি আল্লাহ ই কাম করাইয়া লইব, আমরা দোয়া করবো, আল্লাহ তার মনোবাসনা তুমি আল্লাহ পুরা করে দিও। আমিন কও। মাশাআল্লাহ, নগদ 5,000, এ তো 10 ব্যাগ হয়ে গেল। 5,000 কবে? 10 ব্যাগ নানি? এ তো 50 হয়ে গেছে নানি? আবার আমি ডাকিয়ার মনে মনে বাকি না, এই আল্লাহর বান্দা কিছু নগদ, আপনে খুশ না বেজার? সকল খুশ নি? আল্লাহ খানদানর উপরে আপনে মাবুদ খুশ হয়ে যাও। আমিন ইয়া রাব্বাল আলামিন। 50 হয়ে গেছে। তে আরো কত যে কইলে কি 10 ব্যাগ কত হইব? 60। দেখি চাই কি আছে। বলে যে আমি 10 ব্যাগ হইয়া 60 লইয়া যাইতাম গিয়া। আমরা দোয়া করবো, আল্লাহ দুনিয়া আখিরাতে উজালা করে দিও। কও আমিন। 5 ব্যাগ আলী হোসেন খাপনা, আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। 55 হয়ে গেছে। জি, আমি আসলাম 10 লইয়া আইছেন 500। আমার খেয়াল আর একজন মানুষ ওই দিনটা তো করে। দেখি স্যার, কে আছে? মাত্র 5,000। নাই নি বাবা? 5 ফুরাই দিলাইবা, জনাব আব্দুল হক। জনাব আব্দুল হক লাইব্রেরি, তাইন 5 ফুরাইয়া 70 লইয়া যাইবা গিয়া। ওলা নাইনি কথা? আল্লাহ কবুল ফরমাও। আব্দুল হকর ব্যবসার বরকত দেও, হালাল রুজির বরকত দেও। মাশাআল্লাহ। 60 পয়সা কত গেছে? 60ও গেছে নি? 60ও গেছে নি? ইয়া, আজকে কুরবান হইছে মাত্র 40। এখন আটজন মুসলমানের যদি ওলা 5 ব্যাগ, 5 ব্যাগ কইলে, তা 40 হইব। তবে এর মধ্যে কি কেউ যদি 10 ব্যাগ কো, এর ধরেও বেজার হইতাম না। না কেউ বেজার হইবে? বেজার হইলেও মুসিবত। সুবহানাল্লাহ। তে পয়লা 5 ব্যাগ কে দেখেছে? মাশাআল্লাহ। জনাব বাবুল আহমদ, 65, ও আরো 5, 70, তাজউদ্দিন 70, আরো 5-এ 75। ইয়া আল্লাহ। মাশাআল্লাহ, 75, 80। নাম কিতা রে বাবা? আব্দুল করিম শুভ্রাকান্দি, 10 ব্যাগ, কিতা উঠবাইলে? ও যে কইছিলাম 10 ব্যাগ, ওনার মাঝে কোন আল্লাহ আল্লাহ মানুষ আছে। আমি কইছি, আল্লাহ, আমার বন্দা দি আমি কই দিছ, আমি লা বখিল ভাই দিনি দেওয়াই দিয়া। সুবহানাল্লাহ কও না। তাহলে 80 আর 5-এ 85, হি ভাইর নাম কিতা? রশিদ আহমদ, মৌলানা কামাল উদ্দিন সাহেব 5 ব্যাগ 90। নারায়ে তাকবীর। ইয়া আল্লাহ। জি? আমিনুল ইসলাম মা বাবার সুস্থতার লাগি 5 ব্যাগ 95। ইয়া আল্লাহ, মা বাবার বিমাররে শিফা নিয়ামত দি বদলাই দেও। জি, হো দেখায়নি 5 ব্যাগ। জাবের আহমদ 100 পুরি গেছে। একবার জোরে তাকবীর দেও। নারায়ে তাকবীর। আব্দুল জলিল 5 ব্যাগ, 100 পাস। মাশাআল্লাহ। জি, কবুল ফরমাও, মঞ্জুর ফরমাও। আমার নু বেঁচে পারবো না। সুবহানাল্লাহ ওয়া বিহামদি, সুবহানাল্লাহ। ইনশাআল্লাহ, এটা এলাকার মুসলমান অকল দ্বীনের জন্য নিবেদিত প্রাণ। জি, মুফতি সাহেব পাস করতা, তুমি পাস হবে। আল্লাহ তোমার বন্দার তমন্নারে কবুল ফরমাও। আমিন কও না হকলে। দিল থাকি আমিন কও। আল্লাহ, তুমি মাবুদে তুমার বন্দার দিলর তমন্নারে কবুল করো। মাশাআল্লাহ। 110 অইছে। মাশাআল্লাহ, আমার সালেহ আহমদে মুফতি সাবর কামিয়াবির লাগি আরো 1000 টেকা নগদ। আল্লাহ। মাশাআল্লাহ, মসজিদর মিস্ত্রি অকলর পক্ষ থাকি 10 ব্যাগ সিমেন্ট দিবা। আল্লাহ তাআলার হালাল রুজিত বরকত দাও। দুনিয়া আখিরাতরে উজালা করো। আয় আল্লাহ, তুমার বন্দা অকলর দিলর তমন্নারে তুমি মাবুদে কবুল করো। তুমি মাবুদে কবুল করো। আমিন। বাজার থেকে 1000 টাকা কবুল করো, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. ইমন মালয়েশিয়া প্রবাসী 20 বস্তা। মাশাআল্লাহ, 10 আর 2-এ 20। আল্লাহ কবুল করো, মঞ্জুর করো। আমিন ইয়া রাব্বাল আলামিন। বড় করে দিন, দাদা, দুই, দুই। মাশাআল্লাহ, নোমান মিয়া মালয়েশিয়া প্রবাসী 20,000 টাকা। আল্লাহ কবুল ফরমাও। আমিন কইও তুমি। আমরা তো ব্যাটারি দিলা চার্জ দেবা। আর আমার সকাল 8টা থেকে সার্ভিস চলে। বুঝছেন? এখানে ইনশাআল্লাহ। আল্লাহ। জি। আমরা 10,000 টাকা কবুল ফরমাও, মঞ্জুর ফরমাও। বিশা লাখ তো আল্লাহ, তুমি মাবুদে তার কাগজটারে আসান করে দিও। মাশাআল্লাহ, তবে 2000 টাকা, না, না, তো 2000 টাকা, তারপর আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। জলদি জলদি ভাই, আমার আল্লাহ সময়, হায়াত ও আমলো বরকত দিতা, হকলে কথা আমিন কও। আল্লাহ সময়, হায়াত, আমলো বরকত দিতা, হকলে আমিন কও। আর ইসলাম উদ্দিন 1000 টাকা, আল্লাহ। জি, আফসা বেগম, নগদ 520 টাকা। আল্লাহ এই মহিলার সদকারে কবুল ফরমাও, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আমিন। ইসলাম উদ্দিন সাহেব চুচুড়াকান্দি 1 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. পরিবারর পক্ষ থাকিয়া, আতাউর রহমান সাহেবর পরিবারর পক্ষ থাকিয়া আরো 1000 টাকা। আল্লাহ, তুমার বন্দার পরিবারর নেক হায়াত বাড়াই দাও। ইয়া আল্লাহ, দুনিয়া আখিরাতর ভালাই নসিব করো, আমিন ইয়া রাব্বাল আলামিন। জি, জি। মাশাআল্লাহ, আমার মৌলানার পরিবারর পক্ষ থাকি 3 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমি তো এখন মানছি না। ওই গেছে যে বয়। দক্ষিণ আর উত্তর বেউরর, অর্থাৎ মসজিদর উত্তর আর দক্ষিণ থাকিয়া মহিলা অকলে 22,000 টাকা। নারায়ে তাকবীর। নারায়ে তাকবীর। আল্লাহ, ইতা মহিলা অকলরে তুমি মাবুদে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও। কও আমিন। আরেকবার কও আমিন। আরেকবার কও আমিন। আর এরার নেক হায়াত অকলরে তুমি বাবার মাগফিরাতের জন্য 5 বস্তা সিমেন্ট। মাশাআল্লাহ, নাম কিতা? আতাউর রহমান, আতাউর রহমান। আরো একজন 100 টাকা, আল্লাহ কবুল ফরমাও, মঞ্জুর। এমদাদ শেখ পাড়া 5 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন। 2 বস্তা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। صلى الله على سيدنا ومولانا محمد। নাম কিতা তোমার? জি? শহীদুল আলম আম্মার হায়াত দরাজির লাগি 10 ব্যাগ সিমেন্ট দিবা। আল্লাহ হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও। হকলে আমিন কও। হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও। আমিন কও চাই। আমিন। ইয়া আল্লাহ, তুমার ই বন্দায় মুফতি সাহেবর কামিয়াবির লাগি 1 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন কও ভাই, আমিন কও। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। মাশাআল্লাহ, আমার সালেহ আহমদর বইনে 500 টাকা দিছে, আল্লাহ মাফ চায়, পড়া খোদা না, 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 মাগফিরাতুর লাগি 500 টাকা। মুর্দেগানর মাগফিরাতুর লাগি আরো 2 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জি, জি। লিমন ডেকোরেটর 10 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জি। মাশাআল্লাহ। আমার এক ছাত্র পর্তুগাল প্রবাসী, মুফতি সাহেবে কামিয়াবি করতা, তাইন 5 বস্তা সিমেন্ট, বলা নেই, 5 বস্তা সিমেন্ট দিবা। আল্লাহ, তুমার বান্দা অকলর তমন্নারে কবুল করো। ইয়া আল্লাহ, আমার বান্দায় মুফতি সাহেবর হায়াত দরাজির লাগিয়া 500 500 টেকা। আল্লাহ হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও। আমিন কও, আমিন। মঞ্জুর আহমদ মাদারখাল। আব্দুস সামাদে 10 ব্যাগ সিমেন্ট দিবা। মঞ্জুর আহমদ মাদারখাল। মঞ্জুর আহমদ মাদারখাল দুই বস্তা, তাইন বেমার, দোয়া করার লাগি। মঞ্জুর আহমদ মাদারখাল বিমার শিফার লাগি দুই বস্তা সিমেন্ট, আল্লাহ শিফা দিয়া বদলাই দাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। নাম ছাড়া 2000 ইট দিবা। আল্লাহ তুমার বন্দার নেক আশা পুরা করি দাও, মুর্দেগানরে মাফ করি দাও, আমিন ইয়া রাব্বাল আলামিন। সুবহানাল্লাহি ওয়া বিহামদিহি। আর এক মহিলা ওয়াদা করে 500 টাকা, আল্লাহ কবুল ফরমাও। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। জিন্দা মুর্দার লাগি 2000 টাকা, 2500 টাকা, আল্লাহ কবুল ফরমাও, মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়েত। কবির আহমদ, ভাই কবির আহমদ শুক্রানন্দি, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আপনে যে বইবা ইতমিনানের সাথে আর আমার মরণের বয়ান করবা, আর এরপরে তার মতো আপনে সদকা খয়রাত করবা দিন দুনিয়া। জি। না, এটা বিভাগ করে নিব। এখন আমরা পরিবেশ করতে পারবো না। জাবের আহমদ, সৌদি প্রবাসী, বালিটেকাত বাড়ি, আপনার কামিয়াবির লাগি দুই বস্তা দিবা। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, তোমার বান্দা জাবের আহমদের সদকা কবুল করো। আমিন। আল্লাহুম্মা আমিন। ইসলামপুরের সালেহ আহমদ, ইতালি প্রবাসী, আপনার কামিয়াবির লাগি আর মা বাবার, মার হায়াত দরাজির লাগি, বাপর, এর লাগি 10 বস্তা। খৈরিয়তর ফয়সালা তোমার হাতে। কল্যাণর চাবিকাঠি তোমার হাতে। আল্লাহ, যদি কল্যাণর ফয়সালা থাকে রে বাবা, তে তুমি মাবুদ পৌঁছে। মঙ্গলর সওয়াল করিয়ার, খৈরিয়তর সওয়াল করিয়ার, আল্লাহ। আল্লাহ, তুমি মাবুদে ভালাইর ফয়সালা দান করো। আজকের এই মাহফিল খান কবুল করো। আল্লাহ, তোমার বান্দা বান্দি অকলর সদকা খয়রাত। আমরার সমস্ত মুর্দেগানরে মাফ করো। মা বাবার কবররে বেহেশতের বাগান। ইয়া আল্লাহ, কত মানুষে মায়া করি করি কবরো গেছইন গিয়া। তুমি মাবুদে তারারে কবরো মায়া করো না। কত মানুষে মায়ার নজরে চাইয়া চাইয়া কবরো গেছইন গি রে বা। তুমি আল্লায় তারার মায়ার নজরে চাইয়া। আল্লাহ, তুমি মাবুদে দুনিয়া আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও। দুনিয়া আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও। اللهم أكرمنا ولا تهنا، اللهم أكرمنا ولا تهنا، اللهم أكرمنا ولا تهنا، وآتنا ولا تحرمنا، وآثرنا ولا تؤثر علينا يا الله. اللهم زدنا ولا تنقصنا، اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وآتنا ولا تحرمنا، وآثرنا ولا تؤثر علينا يا الله. আল্লাহ, দেশ বিদেশ থাকি আপনার বান্দা অকলে সহযোগিতা করছইন, আল্লাহ কবুল ফরমাও। আল্লাহ, তোমার বান্দা অকলে বড় নেক গুমান করিয়া সদকা খয়রাত করছইন। আল্লাহ, তারার গুমান খানরে তুমি আল্লায় সচ্চা বানাই দিলাও। এই দেশর জমিনে অনেক ভাই বিরাদর অসুবিধার মাঝে আল্লাহ সুবিধা দি বদলাই দিলাও। আল্লাহ সুবিধা দি বদলাই দিলাও। আল্লাহ, এই মাহফিলো যারা হাজির অইছে, একজন তারে খালি হাতে বিদায় দিও না। মাফির ফয়সালা দি বিদায় দিও, হেদায়েতর ফয়সালা দি বিদায় দিও। আল্লাহ, আমরার লগে যত মা বইন অকলে বাড়িয়ে ঘর থাকি আত উঠাইছইন, ও দয়াল আল্লাহ, তুমি মাবুদে সারার নেক আশারে পুরা করি দাও। ইয়া আল্লাহ, মহিলা অকলে সারা বছর জমাইয়া রে বাবা, দাম দিরা নিয়া সদকা দে। যে বহুত মুসলমান অকলে একত্রিত অইয়া ইতায় দোয়া করলে আল্লাহ তুমি ফিরাইয়া দিতায় নায়। আল্লাহ, তারার গুমান খানরে তুমি সচ্চা বানাই দিলাও। আল্লাহ, এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও। রব্বুল আলামিন, আমরা এবং আমরার সব কিছুরে আপনার হাওলা করলাম। আপনে মাবুদ কফিল বনি যাও, আপনে মাবুদ নাসির বনি যাও, আপনে মাবুদ হাফিজ বনি যাও, ইয়া আল্লাহ। والسلام على المرسلين والحمد لله رب العالمين. হুজুর, ইসলামপুরর সালেহ আহমদ, ইতালি প্রবাসী। সালেহ আহমদ, ইতালি প্রবাসী। আপনার কামিয়াবির লাগি আর তানর মা বাবা, মার হায়াত আর বাপর ইয়ের লাগি, মুর্দেগানর দোয়ার লাগি 10 বস্তা মুঠ। 10 বস্তা। আল্লাহ, তোমার নাম কিতা কইলা? সালেহ আহমদ। সালেহ আহমদ। আল্লাহ কবুল ফরমান। আপনে একবার আমিন বলেন। কিবরিয়া অসুস্থ বিমার শিফা লাগে, দেশ শিশুকে আল্লাহ বিমাররে শিফা নিয়ামতে বদলাই দেও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আমরা অল্প সময়ে খুব গুরুত্বপূর্ণ আলোচনা শুনলাম। আল্লাহ মুফতি সাহেবের হায়াতের মধ্যে আল্লাহ বরকত।